พี่น้อง มื้อวานนี่แพรวพราวหวงแต่เว้าว่า สั้นก็ชอบแพรว แพรวก็ชอบสั้น บัดแต่มาฮอดมื้อนี้นั่น ช่วงสิมีอุปสรรคแล้วเด้บัดเนี่ย มีผู้หญิงผู้หนึ่งเอารูปที่ถ่ายคู่กันกับสั้น แล้วก็มาโพสต์เขียนว่าจั่งซี้ล่ะ อย่าทำเกินเลยกับสั้น ฉันรู้ เพราะสั้นโทรหาฉันทุกวัน ว่าซั่น สั้นโทรหาเขาอีหลีติ ถ่ายรูปคู่กันกับแม่หญิงคนนั้นแหมพี่น้อง แล้วอีกรูปหนึ่งก็ถ่ายคู่กันคือกันกับแม่หญิงผู้นั้นกับสั้น แล้วก็เขียนโพสต์ว่า แต่ฉันไม่ใช่อดีต ฉันคือตัวจริงของสั้น อย่าเข้าใจผิดว่าที่สั้นทำกับแพรวนั้นคือเรื่องจริง ที่จริงเป็นแค่งานเท่านั้น สั้นโทรคุยกับฉันทุกวัน ว่าซั่นว่า เอา ตกลงมันแม่นจั่งใดเนี่ย ตอนแรกคือว่าชอบแพรว แพรวชอบสั้น บัดนี้คือมีผู้หญิงผู้หนึ่งโผล่ขึ้นมาแล้วบัดนี้พี่น้อง เริ่มเป็นงงๆสงสัยแล้ว บัดนี้แอดมินของเพจสั้น พงศธร ก็เลยมาโพสต์ว่าจั่งซี้ล่ะ แอดมินขอชี้แจงเรื่องรูปน้องซันที่โพสต์ในคอมเมนต์ต่างๆนะคะ คุณผู้หญิงในภาพเนื้อหาที่โพสต์คือพี่แฟนคลับท่านหนึ่ง และไม่ได้เกี่ยวข้องหรือมีความสัมพันธ์ใดๆกับน้องซัน ตอนนี้ไม่ได้ติดต่อกับน้องซันทุกช่องทาง ขอความกรุณาหยุดโพสต์รูปและเขียนข้อความสื่อสารเพื่อสร้างความเข้าใจผิดแก่ตัวน้องซันนะคะ ซึ่งไม่ส่งผลดีกับตัวใครเลย ทั้งกับพี่แฟนคลับในภาพและกับตัวน้องซันเอง มิตรภาพที่ดีควรเก็บไว้ อย่าทำร้ายกันแบบนี้ ภาพที่เผยแพร่ออกไปเป็นภาพเก่าและมีผู้ติดตามทุกครั้ง การทำแบบนี้มันไม่น่ารักเลยนะคะ ถ้ายังสร้างความเข้าใจผิด ความเสื่อมเสียให้กับน้องซัน ขอดำเนินการตามกฎหมายค่ะ นั่น ว่าจั่งซี้ แอดมินว่าจั่งซี้ พี่น้องเอ๋ย น้องซัน พงศธร ก็เลยมาแชร์โพสต์นี้ แล้วก็เขียนว่า อดีตพี่ก็คือคนที่ผมไว้ใจ ที่รู้อยู่แก่ใจ มันดูพี่ไม่ดีเลยนะ อย่างแรกเลยพี่ ทำหน้าที่ต่างคนต่างไปในสิ่งที่ทำดีกว่า ผมว่าพี่เองไม่ใช่คนแบบนี้ ประสงค์ที่จะทำร้ายผมอย่างเต็มที่ พี่ก็ได้แค่ความสะใจ แต่พี่ไม่ได้ใจผม พี่ส่งข่าวให้เพจนู้นเพจนี้ พะนะว่านั่นน่ะ มีหยังติดต่อเว้ากันกับแอดมิน เว้ากันกับพ่อได้ เป็นแฟนคลับคุยหรือแค่คนรู้ใจหรือคนไว้ใจ ผมพูดตลอด ขอบเขตต้องมี ให้เกียรติซึ่งกันและกัน ตั้งแต่ตอนผมบวชแล้วพี่พยายามป่วน ขนาดผมเป็นพระ พี่ก็พยายามจะคุยกับผม ผมถึงกับน้ำตาไหล ผมไม่คิดว่ามันจะเป็นขนาดนี้ ผมไม่ได้โกรธพี่นะ ถือซะว่ามันเป็นความสุขของพี่ แต่มันเป็นความทุกข์ของคนอื่น ว่าซั่นว่า พี่ก็รุ่นเพื่อนๆของพ่อผมแล้ว ความคิดพี่ก็เป็นผู้นำแล้ว พี่ไม่น่าทำแบบนี้เลย มันตลกครับพี่ พะนะว่า ขอโทษนะครับ ถ้าเป็นความประสงค์ของพี่ แต่ถ้ามีอีกขออนุญาตแจ้งความครับ มันเป็นเรื่องในอดีต อย่ามาสร้างความเข้าใจผิดให้ก่อเกิดความเสียหาย เอาปัจจุบันมาคุยกันดีกว่า เอาภาพปัจจุบันดีกว่า ว่าซั่นละว่า ซันว่าจั่งซี้พี่น้อง มันเป็นเรื่องในอดีต เจ้าอย่ามาสร้างความเสียหายให้กับข้อย ข้อยเคยเว้าแล้วมันต้องมีขอบเขต ต้องให้เกียรติซึ่งกันและกัน ซันว่าจั่งซี้พี่น้องเอ๋ย แล้วแพรวพราวว่าจั่งใดบัดนี้ แพรวพราวกับไปกินก๋วยเตี๋ยวกับซัน แล้วก็ถ่ายรูปคู่กัน แล้วแพรวพราวก็เลยโพสต์ว่าจั่งซี้ล่ะ อย่าไปโฟกัสกับความทุกข์จากเมื่อวาน จนลืมโฟกัสความสุขของวันนี้นะครับ อย่าไปโฟกัสกับความทุกข์จากเมื่อวาน จนลืมโฟกัสความสุขของวันนี้นะครับ ว่าซั่น ถ่ายรูปคู่กันกับซัน พงศธร แสดงว่าเข้าใจ แสดงว่าเข้าใจพี่น้องเอ๋ย ซันก็เลยมาโพสต์คือกัน ถ่ายรูปหม่องเดียวกันนั่นละ ซันก็เลยโพสต์ว่า อันเนี้ยภาพปัจจุบันตัวจริงๆครับ ไม่ใช่อดีต ยืนยันผู้หญิงคนนี้ พัฒนันท์ ทศรักษา ฮ่าฮ่าฮ่า สงสัยสิเป็นคู่จริงมาเนี่ย บ่แม่นคู่จิ้นดอก คู่จริงอีหลีแล้วล่ะพี่น้อง แล้วก็มีถ่ายคลิปนำกันก่อนสิแยกย้าย แยกทางกัน แยกทางไปทำมาหากิน ซันก็สิไปชัยนาทไปเล่นลิเก แพรวพราวก็สิไปเล่นหมอลำอยู่นครพนม ห่างกันสักพักว่าซั่นพี่น้องเอ๋ย เฮาก็ติดตามตอนต่อไปเนาะ ว่าสิเป็นจั่งใด ซันก็ออกมาเว้าว่าแล้วว่านั้นเป็นอดีต แพรวพราวก็รู้สึกว่าจะเข้าใจพี่น้องเอ๋ย อย่าไปโฟกัสกับความทุกข์เมื่อวาน จนลืมโฟกัสความสุขในวันนี้นะครับ ว่าซั่น บอกพระเอกนะ นางเอกบอกพระเอก ติดตามพี่น้อง ติดตามตอนต่อไปว่าเรื่องราวมันสิเป็นจั่งใด เจ้าอย่าเจ้าชู้เด้อพระเอก เจ้าอย่ามาตั๋วนางเอกเด้อ รถไฟลิเกเรือเมล์ตำรวจนี่อย่าให้เป็นคือความเขาว่าเด้อ เจ้าอย่ามาเฮ็ดให้แพรวพราวเจ็บซ้ำอีกเด้อ ลาวกำลังเจ็บกำลังซ้ำอยู่ ลาวกำลังเป็นทุกข์อยู่ เจ้าอย่าเฮ็ดให้ลาวเป็นทุกข์อีกเด้อ เอฟซีลาวหลายเด้ แฟนคลับลาวหลายเด้ เอฟซีลาวถล่ม เจ้าอย่าหาว่าข้อยบ่เตือนเด้อ มื้อนี้เอาเรื่องแพรวซันมาเว้าสู่ฟังพี่น้องเอ๋ย ปล. เหมือนเดิม ใครไม่ชอบเลื่อนผ่าน อย่าเข้ามาดราม่า อย่าเข้ามาถล่มจ้ะ เฮาฮักเฮียนใดเฮาก็ไปเฮียนนั้น เฮียนใดเฮาบ่ฮักเฮาก็อย่าย่างกาย พี่น้องเอ๋ย เดี๋ยวมันสิอดโยนไม้ใส่กันบ่ได้พี่น้อง ด้วยรักและเป็นห่วง เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ